ไร ไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยมเนาะ ช่วงตี้เตรียมเปลี่ยนระบบนะ จากก๋านออกอากาศแบบพอดสถานีวิทยุเมื่อสักครู่ตี้ผ่านไปตะกี้ บ่เวิร์กเนาะ ก็คือมีปัญหา มีปัญหาเกี่ยวกับว่าอยู่ดีๆ มันก็ดับหายไปเลย อยู่ดีๆ มันก็ดับหายไปเลย เลยต้องเปลี่ยนระบบมาเป๋นระบบไลฟ์สด เพื่อจะหื้อครูบาอาจ๋ารย์เกาะสัญญาณจากไลฟ์สด ตี้อาตมาภาพไลฟ์สดในขณะนี้เนาะ ก็สัญญาณเป๋นอย่างใดพ่องศรัทธา ไลฟ์สดตี้อาตมาก่ำลังออกอยู่ในขณะนี้ สัญญาณ ถ้าสัญญาณดี คนตี้ฟังจากตางเฟซบุ๊กไลฟ์แจ้งมาจิ่มนะ ยกนิ้วมาก็ปอละเนาะ บ่ต้องพิมพ์ข้อความก็ได้ ยกนิ้วมาว่า โอ้ เสียงชัดเจนดีเน่อ อี้นะ โอเค ต๋ามนั้นเนาะ มีปัญหาศรัทธาญาติโยม คงจะเป๋นเรื่องของอินเทอร์เน็ตตี้มันบ่เสถียร เพราะว่าใจ๊ตี้ห้องอาตมาตวย แล้วก็ใจ๊ตี้ห้องส่งตวย มันใจ๊สัญญาณสูงเนาะ สัญญาณนัก โปรแกรมตี้ถ่ายทอด โปรแกรมตางเฟซบุ๊กก็ดี โปรแกรมพอดลิงก์ตี้ออกอากาศก็ดี มันใจ๊กระแสอินเทอร์เน็ตสูง มันก็ทำหื้อหลุดไป พอหลุดก็ทำหื้อโปรแกรมนี้มีปัญหานะ ศรัทธา เหมือนกับคนสะอึกนี่กั๋นเนาะ สะอึกไปเลย จบไปเลย บ่ดังนะ ต๋อนนี้ปกติแล้วยัง ปกติแล้วยังตุ๊ลุง ชัดเจนแล้ว เออ ชัดเจนแล้วเนาะ โอเค เอาต๋าม อยู่ดีๆ แล้วหมดอารมณ์เลย เออ ใช่สิ ใช่สิ คนจัดก็หมดอารมณ์แล้ว ฮู้ อะไรกับมันนักหนากับอินเทอร์เน็ตเนาะ สาธุ วัดตี้อาตมาอยู่นี่นะ ศรัทธา วัดบรรพตสถิตนี่ สัญญาณโทรศัพท์มือถือบ่ค่อยดี มันเปิ้นฮ้องว่าเป๋นจุดอับสัญญาณ จุดอับสัญญาณจะต้องเป๋นเน็ต จะต้องเป๋นเน็ตบ้านตี้เปิ้นใจ๊กั๋นทั่วไป มีสายอินเทอร์เน็ต สายแลนเข้าไปอย่างต่างๆ เนาะ สาธุ โอเค เจ้าตุ๊ปี้เจ้านะ ได้แล้วเนาะ ก็โอเค ต๋ามนี้ก็แล้วกั๋น ต๋อนนี้คงใจ๊แบบนี้ไปก่อนจ๋นกว่าตี้ตางสถานีจะได้ติดตั้งอินเทอร์เน็ตชุดใหม่นะ ก็คงจะไลฟ์สดไปก่อน เพราะว่าอันนี้มันก็จะเสียอารมณ์อย่างเนี้ย จัดรายการไปด้วยดี หายไปก๋างคันนี่ มีปัญหาหายไปก๋างคัน ศรัทธา อ้าว ศรัทธา อู้กั๋นต่อเรื่องเล่าเรื่องราวจากตะกี้เนาะ ตะกี้ก็มาเถิงต๋อนตี้ตางเศรษฐีได้นำทรัพย์ของตั๋วเองตี้ก๋ายเป๋นถ่านไปหั้นแล้วนะ เอาไปวางขายตี้ตลาด ก็คนตังหลายก๋ายไปก๋ายมา มาหันใส่ก็ใค่หัวนะ ใค่หัวใส่ว่าคนอื่นขายน้ำผึ้ง ขายข้าวของเครื่องใจ๊มีประโยชน์ไปยัง ขายของดีๆ ต้านเอาหยังมาขายนี่เอะนะ แบงก์ก็เป๋นถ่านเนาะ แบงก์ตี้เฮาใจ๊อยู่เป๋นถ่าน เงินคำก้อนอย่างคำแต่เป๋นถ่าน ต้านขายหยัง ขายถ่าน ต้านเศรษฐีก็บอกว่า โอ้ เฮาอันขายของของตนเอง ถ้าบ่ขายนี้จะขายอะหยัง นะ ก็ว่าอย่างอั้น ก็มีวันนึ่งเนาะ นางกีสา นางกีสา เป๋นลูกของเศรษฐีเก่า ผู้ดีเก่าในเมืองแห่งนั้น ได้เดินตางไปตี้ตลาดแห่งนั้น ก็ได้ไปหันยังคนตังหลายหัน แต่ว่าคนคนนี้หันบ่เหมือนคนอื่นเนาะ ศรัทธาญาติโยม คนอื่นหันว่าทรัพย์สมบัตินั้น ทรัพย์สมบัตินั้นเป๋นถ่าน แต่กีสานะ นางกีสาคนนี้บ่ได้หันอย่างคนอื่นเขา หันเป๋นอะหยัง ศรัทธาญาติโยม นางกีสานี้นะ ได้หันว่า อันนี้เป๋นต้านเศรษฐีนะ คนอื่นขายน้ำมัน ขายน้ำผึ้ง ขายน้ำอ้อย ส่วนต้านนี้ทำไมมานั่งขายเงินขายทองเล่า แน่ ศรัทธา อันนี้คนมีบุญหันว่าเป๋นเงินเป๋นทอง คนมีบุญหันเป๋นถ่านนะ ต้องก๋านคนมีบุญคนนี้เท่านั้นตี้มาดู ดูแล้วหัน หันปานนี้ โทร มาโทรมาต๋อนนี้ เศรษฐีก็ถามว่า ไหนเงินทองตี้ไหน นี่ เงินทองตี้ไหนนะ เงินทองตี้ไหน คนขายยังบ่ฮู้นะ นางกีสาก็ อันนี้ อันนี้ไงนี่ นี่เงินเนี่ย ก็หยิบขึ้นมา พอนางหยิบขึ้นมาก็ก๋ายเป๋นเงินจริง ศรัทธา หยิบอันใดก็อันนั้นก็เป๋นเงินเนี่ย หยิบอันใดมาก็เป๋นเงินเป๋นทอง เป๋นของตี้ใจ๊ได้ เศรษฐีก็บอกว่า อ๋อ เนาะ จงนำทองนั้นมาก่อน แล้วก็รับโดยสองมือ โดยมือทั้งสองของเขา ตี้นางกีสาโคตมีหื้อ ในมือของต้านเศรษฐีก็ก๋ายทรัพย์สมบัติเหล่านั้นตี้นางกีสาหยิบใส่มือเศรษฐีก็ก๋ายเป๋นทอง เป๋นเงินเป๋นทองไปทั้งหมด ศรัทธา เมื่อเป๋นอย่างนั้นนะ เศรษฐีก็ทำอย่างใดเนาะ เศรษฐีนั้นก็ได้มอบทรัพย์สมบัตินะ มอบทรัพย์สมบัติทั้งหมดทั้งมวลนั้นหื้อกับนางกีสาโคตมีนะ แล้วก็หื้อนางมอบหื้อกับเขา จากนั้นก็บอกว่า อ้าว แม่หนูนะ เธออยู่ตี้บ้านตี้ไหนอย่างใดนะ นางกอบเงินทองนั้นมาหื้อเนาะ หื้อกับต้านเศรษฐีนั้นนะ ทันทีต้านเศรษฐีก็ถามนางว่า แม่หนูนะ บ้านของลูกอยู่ตี้ไหนเนี่ย บ้านเจ้าอยู่ตี้ไหน ตังใด เป๋นลูกเต้าเหล่าใผ นางก็ตอบว่า โอ้ จื้อบ้านของข้าเจ้าก็บ้านหลังนู้นนะจ๊ะ ด้านหลังใหญ่ๆ นั้น เป๋นป้อต้านทำงานอย่างนั้นอย่างนั้น ต้านเศรษฐีฮู้จักก่อ เศรษฐีก็บอกว่า โอ้ ฮู้จักก่ะ เมื่อฮู้ว่านาง บ่าเดี่ยวนี้ลูกมีสามีแล้วยัง โอ้ ยัง ลูกยังเป๋นสาวอยู่ เมื่อฮู้ว่านางยังบ่มีสามีกำเตื้อ จึงได้เก็บทรัพย์นะ ตี้นางหยิบหื้อใส่มือนั้น นำนางไปขอเนาะ ก็ไปสู่ขอ ได้เดินทางไปบ้านของนางกีสา แล้วก็ไปอู้กับป้อกับแม่ของนางกีสาว่า ผมนี้นะ ได้ลองใจ๋อี่น้องนี้ ได้ลองใจ๋ เอาของไปขาย แล้วเขาไปตั๊ก คนอื่นตั๊กว่าเป๋นถ่าน คนลูกสาวของต้านตั๊กว่าเป๋นทอง สงสัยจะมีบุญร่วมกั๋น คงจะมีบุญร่วมกั๋นกับลูกสาวของต้านคนนี้ ขอต้านเศรษฐีได้มอบลูกสาวคนนี้แก่ข้าพเจ้าด้วยเถิดเนาะ ข้าพเจ้าจะได้เอาไปเป๋นลูกสะใภ้ หื้อเป๋นใหญ่ในครอบครัว จะมอบทรัพย์สมบัติ 40 โกฏหื้อกับนางดูแล เมื่อป้อบิดามารดาของนางกีสาได้ฟังอย่างนั้นนะ ก็ โอ้ ดีใจ๋ ลูกเฮามีบุญลู่นี่ จะได้ไปเป๋นลูกสะใภ้ของต้านเศรษฐี ก็เลยได้อนุญาตนะ อนุญาตหื้อกับต้านเศรษฐีนั้น เมื่อเป๋นอย่างนั้น ต้านเศรษฐีก็ทำก๋านหมั้นหมาย นัดก๋านสู่ขอหมั้นหมายเรียบร้อย ก็แต่งงาน วิวาหะ อาวาหะมงคล นำนางกีสาโคตมีไปอยู่ตี้บ้านนะ แต่งงานกับลูกบ่าวของตน มอบทรัพย์สมบัติ 40 โกฏไว้หื้อกับนาง ทรัพย์ทั้งหมดนะ ตี้มอบหื้อนางก็ได้ก๋ายเป๋นทอง เต๋มคลังของตั๋วเก่า เต๋มห้องเก็บทองเหมือนเดิมทุกประก๋าน ศรัทธา เวลาต้านเศรษฐีจะใจ๊ก็บอกว่า โอ้ ลูก ต๋อนนี้ป้อจะใจ๊เงินใจ๊ทองเต้าอี้ เออ อี่ป้อก็ยังบ่ใจ๊นะ เออ อันถ้าอี่ป้อเอาคนเดียวมันเป๋นทองลูก ก็หื้อนางกีสาโคตมีเนี่ยเป๋นคนตี้จ่ายทรัพย์หื้อก่อน หยิบหื้อนะ อันนี้ก็คือจาติก่อนคงจะเป๋นบุญเก่าของอันนางกีสาโคตมีน่ะ ตี้เป๋นเจ้าของทรัพย์ในเรือนของต้านเศรษฐีคนนี้เนาะ จึงได้มีอำนาจในทรัพย์สินทั้งหมดเหล่านั้นนี่ ศรัทธา นางกีสาโคตมีก็ย้ายได้อยู่กับครอบครัวของต้านเศรษฐี อย่างมีความสุขเนาะ ต่อมานางก็ได้ตั้งครรภ์ นางก็ได้ตั้งครรภ์ เมื่อเวลาล่วงไปตั้งครรภ์ได้ 10 เดือน 9 เดือน 10 เดือน ก็ได้คลอดลูกออกมา ปรากฏว่าบุตรหรือว่าลูกตี้คลอดออกมานั้น อูแวอูแว ชักจ๋ำหล่ำกำเดียว ศรัทธา จากนั้นเนาะ ก็เลี้ยงดูลูกนั้น จ๋นเถิงช่วงเวลานี้น้องน้อยก่ำลังหัดเดิน ศรัทธา ก่ำลังหัดอู้หัดเดินเนาะ อู้ก่ำม่วนนะ ก่ำลังหัดเดิน อู้ เป๋นตี้น่าฮัก น่าจื้น น่าจม มีความสุขอยู่กับลูกนะ แต่ก็ปรากฏว่าเมื่ออยู่ไปได้สักน้อยเนาะ ก่ำลังฝึกเดินได้บ่ได้กี่วันกี่คืน ก็ปรากฏว่าน้องน้อยคือลูกของนางกีสาโคตมีนั้นก็ต๋ายโดยปัจจุบันทันด่วน บ่ฮู้ว่าเป๋นเพราะอะหยัง สาเหตุอะหยัง อยู่ดีๆ ก็ต๋าย บ่ฮู้ว่าเป๋นโรคอะหยัง ศรัทธาญาติโยม นางกีสาโคตมีนี้บ่เกยฮู้จักความต๋ายมาก่อน บ่เกยหันคนต๋าย บ่เกยฮู้จัก บ่เกยเข้าใจ๋เรื่องความต๋ายมาก่อน นางห้าม คนตังหลายก็บอกว่า โอ้ บ่าเดี่ยวนี้ลูกของเธอต๋ายแล้ว จะต้องเอาไปเผาไปฝังต๋ามประเพณีนะ ว่า นางห้ามคนตี้จะนำบุตรนั้นตี้ไปเผาไปฝัง เพราะนางบ่เกยหันความต๋าย เลยได้อุ้มร่างผู้ต๋ายใส่แอวเข้าไปนะ เออ อุ้มกีบแอวอยู่ ด้วยหวังว่าจะถามเถิงยาเพื่อฮักษาบุตรของตน ได้เที่ยวเดินถามไปต๋ามบ้านร้านตลาดต่างๆ ว่าท่านตังหลายฮู้จักยาเพื่อจะยาลูกของฉันบ้างหรือไม่เนาะ บ่าเดี่ยวลูกของฉันมันบ่หายใจ๋อะนะ มันบ่เล่นบ่เดินเหมือนเดิมแล้ว เยียะอย่างใดหื้อเขาได้มาเล่นมาเดินเหมือนเดิม กลับมาหายใจ๋เหมือนเดิม ท่านมียาก่อ ชาวบ้านก็บอกนางว่า โอ้ แม่นาง เจ้าเป๋นคนบ้าไปหรือ เจ้าเที่ยวถามเถิงยาเพื่อฮักษาบุตรตี้ต๋ายแล้ว เจ้าบ่ฮู้จักความต๋ายกา บ่าเดี่ยวไอ้น้อยนี้มันต๋ายไปแล้วนะ จะไปเอายาตี้ไหนมาฮักษามัน เออ เธอนี่คงเป๋นบ้าไปแล้ว ว่าอั้น ศรัทธา น่า นางคิดว่าจะได้ผู้ตี้ฮู้จักยาเพื่อฮักษาบุตรของเฮา คนหมู่นี้คงบ่ฮู้ เลยบอกว่าเฮาเป๋นคนบ้า เฮาบ่ได้บ้า ลูกเฮาบ่ใจ้ต๋าย ลูกเฮามันบ่หายใจ๋บ่ดายหรอกเอียะ มันต้องมียา มีความมั่นใจ๋ว่าจะมียา ศรัทธา ก็เดินไปหา ปะใส่บัณฑิตคนนึ่ง ได้หันนางแล้วกึ๊ดว่า โอ้ ธิดาคนนี้ ธิดาเศรษฐีคนนี้คลอดบุตรคนแรก บ่เกยหันความต๋ายมาก่อน บ่เข้าใจ๋ว่าความต๋ายเป๋นอย่างใด โอ้ เป๋นต๋าดีเอ็นดูโลนี่เนาะ อันเนี้ยอย่างใดดี เฮาควรจะบอกความนี้แก่นาง เฮาควรจะเป๋นตี้พึ่งของผู้หญิงคนนี้นะ จึงได้กล่าวว่า โอ้ แม่นาง ฉันนั้นบ่ฮู้จักยานะ แต่ว่าฮู้จักคนตี้ฮู้ว่า ยาตั๋วยานี้มีอะหยังพ่องนะ โอ้ นางกีสาโคตมี พอฟังอย่างนั้นก็ดีใจ๋นะ โอ้ บ่เป๋นหยัง บ่เป๋นหยัง ต้านบัณฑิต ต้านบ่ฮู้ บ่เป๋นหยัง แล้วใผอะ ใผตี้ฮู้ยานี้โล ตี้ดีใจ๋ ใผตี้ฮู้ว่ายานี้เป๋นยาดี บัณฑิตก็บอกว่า แม่นาง เธอฮู้จักอันพระศาสดา สัมมาสัมพุทธเจ้าก่อนะ เจ้าชายในสักยะตระกูลตี้บวช บัดเดี๋ยวนี้เปิ้นได้เป๋นพระพุทธเจ้า คนนี้เนี่ย ตุ๊ๆ เก่งเนาะ เก่งวิชาก๋านตังหลายหมดนะ เป๋นหมอยา หมอคนใดก็เทียมเต้าพระองค์บ่ได้ พระองค์ทรงฮู้ยาตี้จะฮักษาลูกของเธอได้ เธอจงไปทูลถามพระองค์เถิดว่า นางก็กล่าวว่า โอ้ ป้อคุณทูลหัว ต้านบัณฑิต ต้านเป๋นผู้มีพระคุณแก่ดิฉันเป๋นอย่างยิ่ง เอาละ ขอบคุณนักๆ ขอบคุณนักๆ ฉันจะพ่างไปถามแล้วนะ ก็ได้ฮีบพ่างเพื่อจะไปถาม ว่าอย่างนั้นแล้วก็ได้เดินทางถามบัณฑิตว่า พระศาสดาตี้ต้านว่านั้นอยู่ไหน เขาก็จี๊ไปตางพระวิหารเชตวัน นางก็อุ้มลูกหอบลูกวิ่งไป ศรัทธา ตึงเดินตึงวิ่งอะเนาะ เดินไปตวยวิ่งไปตวย ไปเถิงปุ๊บก็วางลูกไว้ข้างๆ ก็ถวายบังคมพระพุทธเจ้า แล้วก็ยืนอยู่ ณ ตี้สุดข้างนึ่ง ณ ตี้ควรส่วนข้างนึ่ง ก็ทูลถามว่า โอ้ ข้าแต่พระองค์ผู้เจริญ พระศาสดา พระมหาบุรุษต้านเจ้า มีคนบอกว่าพระองค์ทรงทราบเรื่องยา ฮู้ยา ฮู้จักยาดี ทรงทราบยาตี้จะฮักษาบุตรของหม่อมฉันใช่หรือไม่เจ้าข้า พระพุทธองค์ได้ตรวจสอบดูแล้วนะ ได้ฮู้เรื่องราวทั้งหมดแล้ว ตั้งแต่ต๋อนรุ่งสางสว่างแจ้งใก้รุ่ง ได้ตรวจดูทิพย์ด้วยทิพยจักษุทิพยญาณ ส่งข่ายพยานไป ปรากฏว่านางกีสาโคตมีเนี่ยนะ ไปปรากฏในข่ายพยาน พระองค์ได้ฮู้เรื่องราวทั้งหมดแล้วนะ โดยพระนะ โดยทิพยจักษุนะ แต่ว่าก็ถาม เมื่อนางกีสาโคตมีถามอย่างนั้น พระศาสดาก็ถามว่า โอ้ ก็ตอบว่า โอ้ แม่นก่า เฮาฮู้ก่ายาตี้ฮักษาลูกของเธอนี่เอียะ นางกีสาโคตมีก็ถามว่า ต้านมียาอยู่หรือนะ พระองค์บอกว่า โอ้ เฮาบ่มี แต่ว่าเฮาบอกเฮา ถ้าเธอจะพึงไปเซาะหายา เมล็ดพันธุ์ผักกาดมาสักหยิบมือนึ่ง เฮาจะทำยาหื้อ ว่าจะตะ นางกีสาโคตมีนะ ก็บอกว่า โอ้ ได้พระเจ้าข้า จะไปยากอะหยังนะ ได้จากเฮือนใผๆ มีปะเลอะ มีปะเลอะนะ พระพุทธเจ้าก็บอก เออ บ่ใจ้นะ กีสา นางกีสา ต้องได้เมล็ดพันธุ์ผักกาดนี่ บ่ใจ้ว่าไปเอาตี้ไหนก็ได้นะ ต้องไปเอาในเฮือนตี้มันมีคนต๋ายเลยนะ บ่มีลูกมีเต้า บ่มีป้อมีแม่ต๋าย ในบ้านหลังนี้ หลังนั้นๆ ต่างๆ เขาจะต้องบ่มีญาติตี้ต๋ายไปอะ เข้าใจ๋ก่อ อ๋อ เข้าใจ๋ เข้าใจ๋ อั้นก็บ่เป๋นหยัง จะไปถาม จะไปเซาะ แต่ต้องมีอยู่แล้ว ว่า นางกีสาว่าต้องมีอยู่แล้ว นางทูลรับแล้วว่า ดีแล้วเจ้าข้า ว่าแล้วก็ถวายบังคมพระศาสดา อุ้มลูกผู้ต๋ายแล้วนั้นโดยสะเอวเข้าไปภายในบ้าน ยืนตี้ประตู๋ ประตู๋เฮือนหลังแรกก็กล่าวว่า เมล็ดพันธุ์ผักกาดในเฮือนนี้มีมั่งไหมนะ ทราบว่าอันนั้นเป๋นยาเพื่อจะฮักษาบุตรของดิฉัน ว่า เมื่อเขาตอบว่ามี จึงกล่าวถามว่า ถ้าอย่างนั้นขอเถิด เมื่อคนเหล่านั้นนำเมล็ดพันธุ์ผักกาดมาหื้อ ก็จึงถามว่า โอ้ ท่านเจ้า ในเรือนของท่านบุตรหรือธิดา หรือว่าใผๆ ก็ต๋ามนะ ป้อแม่ของท่านนั้น มีต๋ายในเรือนของท่านบ้างหรือไม่ ก็ปรากฏว่าคนเหล่านั้นก็ตอบว่า โอ้ มีก่ะ อี้นะ มี โอ้ คนในเรือนนี้ต๋ายไปหลายคนนะ ลูกก็ต๋ายไป แม่ของนี่ก็ต๋ายไป วันก่อนก็อาวมันก็ต๋ายไปเนี่ย บ้านนี้มีต๋ายไปหลายคนแล้วว่าอั้น นั่น นางก็จึงบอกว่า ถ้าอย่างอั้น ท่านเอาเมล็ดพันธุ์ผักกาดของท่านคืนไปเต๊อะ อันนั้นบ่ใจ้ยาเพื่อบุตรของดิฉัน ว่าอย่างนั้นแล้วก็คืนหื้อไป เที่ยวถามไปโดยทำนองนี้ตั้งแต่เรือนหลังแรก นางบ่รับเมล็ดพันธุ์ผักกาดจากเรือนหลังใดหลังหนึ่ง ในเวลาเย็นคิดว่า โอ้ นี่ เฮามาเซาะวันค่ำบ่ปะเลยน่ะ เรือนตี้บ่มีคนต๋ายนี่ โอ้ กรรมหนักจริงหนอ เฮาได้คิดว่าบุตรของเฮาเท่านั้นตี้ต๋าย แต่ว่าตี้เฮาไปมานี่ โอ้ ลูกเปิ้นก็ต๋าย ป้อแม่เปิ้นก็ต๋าย มีคนตังหลายต๋ายกั๋นเป๋นอันมากนะ นางคิดอย่างนี้ หัวใจ๋ก็เลยอ่อนลง โดยความฮักบุตรนะ ตี้อ่อน โดยความฮักบุตรก็ได้ถึงความแข็งแล้ว นางทิ้งบุตรไว้ในป่า ในป่าช้านะ เพื่อจะหื้อสิงสารสัตว์อย่างต่างๆ ได้กิ๋น เพราะว่าตัดสินใจ๋แล้ว เข้าใจ๋แล้วว่าทุกคนต้องต๋าย ลูกเฮาต๋ายไปแล้วนี่ เฮาเป๋นบ้าไปคิดว่าลูกเฮายังอยู่ เฮาคิดว่าลูกเฮาคนเดียวตี้ต๋าย ความจริงคนอื่นก็ต๋ายเหมือนกั๋นนะ เมื่อคิดอย่างนั้นก็จึงได้ไปสำนักพระศาสดา แล้วก็ไปถวายบังคม แล้วก็ได้ยืนเยียะตี้สวนขอนข้างหนึ่ง ศรัทธา ผ่อเวลา 18.57 นะ บางสถานีกะเดี๋ยวเปิ้นจะเข้าสปอตโฆษณา แล้วก็ก้อยจะกลับมาแหมใหม่นะ เวลา 19 นาฬิกาประมาณ 5 นาทีเนาะ เพราะฉะนั้นช่วงนี้ก็จะหื้อศรัทธาญาติโยมตังหลายได้ฟังเพลงในรายการ เข้ารายการไปก่อน กะเดี๋ยวมาปบปะกั๋นในช่วงหลังเนาะ ช่วงนี้อาตมาขออนุญาตนะ หื้อศรัทธาได้ฟังเพลงธรรมะก่อนเนาะ ฟังเพลงธรรมะไปสักเพลงสองเพลงก่อนก็แล้วกั๋นเนาะ เอาเพลงอะหยังดี ชวนทำบุญบ่ ดอกบัว ชวนทำบุญ เอาเพลงนี้ก่อนแล้วกั๋น